대사관은 일관적으로 얘기하거든요. 내정 간섭이고, 제가 오늘 조금 아까도 페이스북에 글 하나 써 올렸는데 이게 외교적 결례다 이렇게 얘기하는데, 외교적 결례를 하고 내정 간섭을 하라는 이야기가 아니라, 그럼요. 예, 지속적으로 이 문제에 대해서 해결해 달라고 요청해야 되거든요. 요청하고 있다는 게 요청을 하고 있다고 하는데 그게 이제 우리 교민 피부에 와서 닿지 않죠. 맞아요. 예. 그리고 이제 문제는 뭐냐면 대사관 직원들이 2년 6개월 정도면 교체가 되거든요. 그렇죠. 제 말씀을 그냥 지금부터 할게요. 예, 해주죠. 그러니까 그 전형적인 뭐 보신주의라고 하나요? 네네. 자기 임기 때 크게 뭐 탈 안 나고 지나가는 게 공무원들의 기본적인 속성이니까 뭐 그런 성격 때문에 일이 이렇게 되는 걸 수도 있고, 여하간 제가 오늘 대사관에 가서 영사를 만나가지고 어떻게 진행을 하고 있느냐, 왜냐하면 어제 제가 최경진 선생 만났을 때 마음이 참 안 좋기도 하고, 그러니까 피해자에 대한 보호 조치가 지금도 전혀 이루어지지 않고 있다라는 느낌을 받았어요. 그렇게 판단하는 이유가 뭐냐면, 이제 이 아주머니는 더는 기댈 데가 없구나라는 생각도 많이 했고요. 이미 심적으로 많이 무너지신 것 같더라고요. 그런 생각을 많이 받았는데, 여하간 뭐 대사관에서는 또 그닥 해줄 수 있는 게 많이 없다라고 하고, 최경진 선생님도 도움을 받은 게 없다, 솔직히 말하면. 네. 뭐 대사관에서 말하는 뭐 도움이라는 게 뭐 재판을 받는데 뭐 같이 옆에 이렇게 있어준다든지 뭐 통역을 도와준다든지 이런 건데, 이런 거는 뭐 대사관이 안 해도 그냥 일반인들도 할 수 있는 일이죠. 그러니까 대사관이 일반인들이 할 수 있는 일을 하기 위해서 여기 나와 계신 분들이 아니잖아요. 예. 그러니까 대사관이 해줄 수 있는 것은 뭐 외교적인 노력을 해줘야 되는 것이고, 그리고 그 범인들이 그 제대로 된 처벌을 받아야 되는 것이고, 그 다음에 국가로부터 이것을 보상을 받아야 되는 거잖아요. 필리핀이라는 국가로부터. 그런데 이제 그런 것들이 전혀 진행이 되지 않고 계속 뭐 시간만 끌고 뭐 이렇게 해서 뭐 지금 2년이라는 시간이 흘렀지 않습니까? 3년이 10년이 흐를 수 있는 거잖아요. 그러면 10년 동안 결국은 이제 최경진 씨는 이제 아마 지치실 거고, 그리고 좀 어려운 이야기지만 저 상대방이 이분을 해할 수도 있다라는 거죠. 그러면 이제 재판은 이제 더 이상 지속이 되지 않을 것이고, 이 나라 사람 이제 분명히 이제 보석으로 또 풀려나게 될 것이고, 그러면 또 자유를 얻을 것이고, 그러면 또 한국 사람 뭐 아무리 건드려도 이 필리핀 말로 이제 한국 사람들 그 마사랍이라는 말이 있거든요. 그게 무슨 말이냐라면 한국 사람들은 맛있다는 겁니다. 뒤탈이 나지 않는다는 거죠. 예, 건드려도 뭐 나라가 보호해줄 수 없다라고 이 사람네들은 그렇게 생각할 겁니다. 왜냐하면 제가 아까 전에 뭐 통계를 잠깐 살펴봤는데 2011년서부터 2016년까지 이게 이제 외교부에서 발표한 내용이거든요. 그런데 이 필리핀에서 사망자 숫자만 48명입니다. 그런데 이제 이게 우리가 알고 있는 것보다 숫자가 축소된 거거든요. 그 다음에 더 심각한 거는 실종자가 170명이에요. 물론 이제 돌아온 사람들도 있을 건데, 대사관이 이 통계에 대해서 뭐 이 사람네들이 돌아왔는지 아니면 신원이 확인됐는지에 대한 통계를 가지고 있지 않다는 거죠. 더 심각한 거. 그러니까 입국은 했는데 어디 있는지 행방을 모르는 사람들이 이게 매년 외교부에서 이제 조사한 건데, 그러면은 만약에 제가 역으로 질문을 드릴게요. 이 똑같은 일이 한국에서 한 해에 필리핀 사람들이 10명씩 살해를 당하고 한 해에 12명씩 실종이 된다. 그러면 필리핀 정부가 이것을 가만히 있을까요? 이것에 대해서 한국에서 얘기하는 것을 외교적 결례고, 그리고 또 뭐 내정 간섭이라고 과연 이야기를 하겠느냐라는 거. 뭐 예를 들자면 필리핀 사람이 이제 한국에 이제 취업하러 왔는데 이제 간금, 그다음에 아마 매춘을 강요당했나 봐요. 그래서 필리핀에 그러니까 한국 필리핀 대사관에 전화를 했어요. 그랬더니 거기서 직원이 나와서 그 의정부에 있는 경찰서에 가서 경찰을 데리고 이 사람을 구출했습니다.
그리고 대한민국 상대로 대사관에서 변호 비용을 내서 재판을 걸었어요. 대한민국의 국가를 상대로. 예. 그리고 보상을 받아냈어요. 뭐 이제 보상액은 뭐 한 2천만 원 정도, 뭐 거의 한 5명이 아마 쉐어한 걸로 알고 있는데, 그래도 그런 보상을 대사관 차원에서 받아냈다는 거죠. 예. 그런데 지금 한국 정부는 지금 이 필리핀 경찰에 의해서 납치되고 경찰청 안에서 살해가 되고 또 화장되어서 정말 화장실에 버려진, 시신도 못 찾잖아요. 그것을 뭐 대통령 사과까지 받아냈다라고 이야기를 하지만, 그 다음에 사건이 더 이상의 진행이 없지 않습니까? 이제 그런 것들이 좀 문제라고 생각이 됩니다. 지켜볼 수밖에 없다는 게 사실 오늘 제가 1시간 가량 면담했던 거의 요지였습니다. 예. 우리는 최선을 다하고 있다. 총영사가 법무부 쪽 사람도 만나고 필리핀 경찰 고위 관계자도 만나고, 그리고 지금 팔로잉하고 있는 현안들 중에서 이게 가장 큰 문제이기 때문에, 이 한인 사건, 피자 사건이 가장 큰 문제이기 때문에 신속한 공판 진행 절차를 촉구하고 있다. 그리고 실제로도 그런 얘기를 하더라고요. 이 재판은 필리핀 현지에서 벌어진 형사재판치고는 이례적으로 속도가 붙어서 그나마 신속하게 진행되고 있다. 글쎄요. 신속하게 진행되고 있다라고 하면은 뭐 있는 거겠지만, 실제적으로 이 나라 그 신문에 아까 전에도 뭐 말씀드렸습니다만은 그 범인이 지금 FBI 수사국에 아직까지 있다라고 이야기를 하거든요. 그래서 이 나라 검사가 이것은 특혜다라고 이제 인터뷰한 기사를 봤어요. 그러면 이 사람이 이런 특혜를 받고 있는 것에 대해서 대사관이 항의를 했느냐? 그리고 심지어 정말 그 FBI 수사국에 그 범인이 구치소에 있느냐? 그것을 대사관에서 확인을 했느냐? 저는 또 그것도 궁금하거든요. 예, 솔직히 이 사람이 어디에서 자유를 누리고 있는지도 잘 모르고, 예, 왜냐하면은 수사국 구치소가 그렇게 그 살해범을 보호해주고 있는 곳이 아니잖아요. 교도소로 이감을 해서 수사를 받게 해야죠. 오늘 그 얘기를 한번 제가 물어봤어요. 네네. 지금 이게 지금 뭐 그 필리핀 현지에서 발생한 최근 한 10년치의 사건 건수와 사망자에 한해서의 데이터입니다. 이것들 예를 들어서 뭐 예컨대 2015년이 있다. 15년에 지금 10건 발생한 걸로 나오잖아요. 네네. 그러면 이 건들이 각각 무엇이었고, 여기서 이 사건의 범인은 검거가 됐는지 미검거인 상황인지, 그리고 만약 범인이 검거된 건이 있으면 얘는 지금 재판이 어디까지 진행이 됐고, 혹은 1심이 났으면 무슨 혐의로 어떤 선고가 내려져서 지금 복역 중인지를 확인하고 계십니까? 라고 하니 그런 주요 사건들, 크게 알려진 강력 사건들, 이른바 주요 사건이라 불리는 것들은 저희 자체적으로 팔로잉을 하고 있습니다. 라고 얘기를 하더라고요. 그러니까 신경을 안 쓴다는 게 아니라는 게 대단하지. 아마 그 통계 자료를 달라 그러면 못 줄 겁니다. 확인을 안 하시기 때문에. 그거는 내부 자료라고 설명했어요. 왜 내부 자료죠? 그 한인 강력범죄의 사건인데. 그리고 범인을 검거했다라 그러는데 누구를 검거했고 그 사람이 몇 년형을 받았고 지금 어디에 있는지를 밝히지 않는 거잖아요. 그거는 교민이 궁금해하는 거잖아요. 그리고 그런 것들은 밝혀야 되는 거잖아요. 그래서 교민들이 불안한 마음보다는 대사관을 신뢰하고 대사관이 열심히 일하고 있구나라는 그런 신뢰감을 심어줘야지, 그것이 무슨 비밀 자료가 아니잖아요. 그러면 2011년서부터 지금까지 교민사회에 있었던 그런 이제 그 수많은 사건들에 대한 그 범인이 대사관은 뭐 계속해서 뭐 지켜보고 있다라고 얘기하지만 교민들의 입장에서는 그렇지 않다라고 생각하고 있는 거죠. 네. 왜냐하면 범인은 한 번도 검거한 적이 없다라고 봅니다. 범인은 한 번도 검거한 적이 없고, 그 다음에 실제 범인은 한 번은 검거한 적이 있어요. 그게 이제 어떤 사건이냐면 영사가 살해되는 사건이 벌어졌었거든요. 그때는 이례적으로 빨리 범인을
검거했어요. 외교적 문제가 될 수 있으니까 아마 필리핀 정부에서 빨리 잡아준 걸로 알고 있는데 네. 그것을 제외한 범인들, 뭐 지익주시 사건은 뭐 경찰이 범인이기 때문에 그리고 뭐 CCTV가 있고 이런 상황에서 체포가 됐지만 그 외에는 최근의 사건들도 범인이 아무도 검거 안 됐잖아요. 네. 한국에서 뭐 지능수사대가 와서 뭐 CCTV를 조사했지만 조남현씨 사건은 범인 검거 못했어요. 그리고 심 목사님 사건은 아니 등에 그 농구복을 입고 있고 등에 그 아이의 이름이 써 있고 그 동네 사는 아이인데 그 주민들이 다 아는 아이인데 그 아이를 하나 그 검거한 건 당연히 검거할 수 있는 거죠. 그 외에는 누구를 검거를 했는지 심지어 여학생 납치 살해됐잖아요. 그 범인을 검거했다고 그랬어요. 그래서 인터뷰를 하더라고요. 그리고 그 인터뷰 영상을 보고 더 깜짝 놀랐어요. 왜 놀랐냐면 자기 이름조차도 제대로 발음할 수 없는 마약에 중독된 아이더라고요. 그러면 9명이 공범이라고 하는데 그 9명이 어디 있냐는 거예요. 잡았냐는 거예요. 그러니까 안 잡았다는 거죠. 그러면 그냥 이례적으로 귀찮으니까 마약 사범 하나 시켜서 네가 범인이라고 해 라고 했을 수도 있잖아요. 그러니까 이때껏 필리핀 교민 사회 속에서 발생한 사건들에 대한 범인 그리고 그들이 지금 몇 년형을 받았고 지금 어디에 복역 중이다라는 통계를 대사관이 안 가지고 있죠. 가지고 있으면 그것을 공개해야죠. 그죠? 왜냐하면 그것들이 교민들이 대사관을 신뢰하지 않는 이유 가운데 하나가 바로 그런 리스트가 없다는 거잖아요. 그것에 대해서 대사관이 침묵하고 있는 거잖아요. 리스트가 없다는 말은 체계적 관리가 안 된다. 관리가 안 되죠. 왜냐하면 대사관 직원들이 보통 평균 2년 6개월 있다가 이제 임지를 옮기는 상황이잖아요. 그러면 이제 후임자들은 전임자한테 책임을 미룰 것이고, 뭐 전임자는 이제 후임자 일이라고 얘기할 것이고, 네. 그러니까 뭐 지속적으로 대사관 직원들이 뭐 5년 10년씩 있어서 계속해서 그것을 뭐 관심을 가지고 뭐 서류를 작성하고 그 다음 사람에게 넘겨주고 이런다라면 아마 모르겠지만 그러지 않죠. 근데 그리고 대사관 직원들 인력이 부족하잖아요. 지금 우리가 착각하는 게 뭐냐면 코리안 데스크가 교민 살해, 그러니까 현지인과 관련된 살인 사건하고는 아무 상관이 없어요. 코리안 데스크는 어떤 역할을 하냐면 한국의 기소중지자들이 여기에 온다든지 이러면 그 사람네들을 검거하는 일을 하거든요. 실제 교민하고는 아무 상관없는 사람들이거든요. 그러면 교민하고 상관 있는 역할을 하는 사람은 총영사하고 경찰 영사밖에 없잖아요. 그러니까 뭐 인력이 부족하겠죠. 대사관은 너를 도울 수 없으니 너의 안위는 네 스스로 챙겨라라는 말씀을 하신 적이 있는데 참 안타까운 현실이고 되게 자조적인 목소리입니다. 이렇게 생각하시게 된 이유가 있을 겁니다. 지금 뭐 보시다시피 지익주시 사건 자체도 해결이 안 되잖아요. 그리고 여기에 많은 셋업 범죄가 있었는데 뭐 김기열 선장 같은 경우에는 그 마약으로 셋업돼서 교도소에서 사망했거든요. 이 사람이 계속해서 억울함을 호소했지만 결국은 교도소에서 사망을 했고, 뭐 이현호 목사라는 분도 필리핀 앙헬레스에 잠시 방문했다가 그 셋업이 돼서 4년 5개월을 교도소에 있었고 결국 이제 무죄 판결을 받고 도라는 갔지만 그분 역시 일률적으로 그분 모든 분들이 하는 이야기가 대사관이 도와주지 않는다는 거죠. 그러니까 대사관은 이제 영사조력범이라는 게 있더라고요. 그래서 그 영사조력범위 안에서 도움을 준다라고 얘기하는데 영사조력범위를 이제 자세히 읽어보면 도와줄 수 없다는 결론이 납니다. 네, 영사 업무 지침이라는 그 한 2장짜리 업무 매뉴얼 같은 게 있던데요. 네, 그냥 그걸 읽어보면 진짜 주체적으로 움직일 수 있는 게 아무것도 없죠. 없더라고요. 그것을 보면 이제 누구든지 좀 친한 사람이 있으면 도와줄 수 있는 일들이죠. 그러니까 뭐 지금 최경진 지익주시 사건 같은 경우에는 이분이 뭐 친구분들도 있고 뭐 동망도 있고 주변에 아는 사람들도 있으니까 사건을 지금까지 끌고 오는 것이지, 만약에
최경진 씨, 지익주 씨가 뭐 아내도 없고 뭐 가족도 없다. 그러면 아마 이 사건은 벌써 끝났을 겁니다. 해결. 그러니까 그 사람들의 관심 밖으로 밀려났겠죠. 예. 사건은 해결되지 않고 범인은 풀려나서 자유롭게 행보하고 있겠죠. 예. 예, 그런 것들이 좀 안타깝습니다. 실제로 교민분들이 안 그래도 타지 생활을 함에 있어서 어려움을 많이 겪잖아요. 네네. 그러면 결국에는 기댈 때가 대사관. 사실 대사관밖에 없는데 교민들이 가뜩이나 대사관이나 이런 데가 크게 우리에게 도움이 되지 못한다고 생각하시면 여전히 좀 불안해하시는 것도 있겠네요. 그렇죠. 뭐 해외에서 대사관은 이제 뭐 대사는 뭐 소위 이제 자그마한 정부의 대통령 같은 역할이잖아요. 네. 예. 그래서 힘들고 어려울 때 그분을 찾는데 그분들이 오히려 그 보호하지 않고 이 나라 무슨 그 검사처럼, 예. 그러니까 우리는 한국 정부의 그런 어떤 자국민 보호를 요청하는데 마치 대사관이 필리핀 정부의 입장을 대변하는 예, 그런 목소리를 내니까 이제 그래서 이제 대사관에 실질적으로 도움을 요청해봐야 도움을 받을 것이 없다는 거죠. 예. 억울하게 교도소를 살아야 되면 살아야 되고, 그 다음에 뭐 셋업 범죄 되면 네가 돈 주고 풀려 나오고, 뭐 지금 뭐 상황이 다 그렇죠. 이러라고 하는 거야. 네. 본인이 알아서 사고 잘 안 나는 게 베스트. 그렇죠. 그래서 뭐 가만히 있어라, 뭐 아니면은 조심해라. 뭐 한국인들은 뭐 사건이 나면은 뭐 다 필리핀 대변인이 돼서 배후에 한국인이 있다. 그리고 위험한 곳에 가서 그렇다. 돈 있는 척해서 그렇다. 이런 이야기를 듣게 되는 거죠. 그러니까는 결국은 너의 잘못으로 네가 범죄의 표적이 되었다. 이렇게 말하는 거죠. 그러니까 이 교민사회가 뭐 한인회가 있으니까 한인회가 목소리를 내주고 강력하게 대사관에 요청을 하고, 그러면 대사관에서 이제 이 나라 정부에 계속해서 이야기를 해야죠. 지익주 사건 어떻게 됐냐라고 계속 언제 해결할 거냐라고 계속 얘기를 하고, 만약에 이것이 해결되지 않으면 과거에 영사 한 분이 비자를 스톱시킨 적이 있어요. 그게 큰 외교적인 문제지만 그런 전례가 있잖아요. 그 당시에는 이제 이 나라 이민국에서 그 한국인 업소들을 계속해서 집중적으로 이제 단속을 했어요. 그래서 뭐 정말 많은 돈을 뺏기고 정말 대사관에다가 많은 하소연을 했어요. 그때 이제 한 영사가 이제 그 비자를 한 달간 외교적 문제가 생길 수 있음에도 불구하고 스톱했어요. 그랬더니 이 나라 정부에서 나서서 사과하고 재발 방지 약속했어요. 그래서 해결된 사례가 있거든요. 그러면 필리핀에 우리가 참 많은 ODA 자금을 지원하고, 그다음에 뭐 또 민자로 또 엄청난 돈들을 지원하고 있고, 그다음에 이번에 뭐 두테르테 대통령 방문해가지고 거의 20조에 가까운 돈을 지원받는데, 그거에 비해서 우리 교민들의 그런 뭐 안전이라든지 어떤 도움은 전혀 없잖아요. 그러면은 우리가 생각할 때는 외교를 이렇게 못할 수 있는가? 외교를 이렇게 못할 수 있는가 하는 생각을 갖게 되는 거예요. 그러니까 필리핀 전체적 분위기가 그냥 한국인은 마사랍이에요. 한국인은 맛있다. 건드려도 뒤탈이 없다. 그게 이제 문제인 거죠. 그런 마인드가 실제적으로 필리핀 현지인들에게는 약간 한국인은 봉이다 이런 거 아니에요? 그렇죠. 왜냐하면 지금 한국인이 뭐 사업을 하게 되어지면 뭐 세무서부터 경찰, 그다음에 이민국, 한 8, 9개 그 관공서하고 관련이 있는데, 이 사람네들로부터의 뭐 다 피해를 입을 수 있고 정기적으로 돈을 상납하는 경우도 있으니까. 그래서 뭐 그런 이 나라의 부정부패한 거에 대해서 우리가 뭐 고칠 수는 없잖아요. 그러나 우리 자국민이 지금 살해된 사건이잖아요. 이거는 뭐 대통령이 사과한 거고, 그런데도 이것이 뭐 재판이 아직까지 진행 중이고 처벌도 되지 않고 지금 뭐 이러고 있는 상황이라면, 그러면 여기 있는 교민들은 얼마나 불안하겠습니까? 맞는 말씀이에요.
조금 결이 다른 질문인데 네. 제가 여기 적혀 있는 첫 번째 질문인데요. 필리핀에서 한인 피살 이게 뭐 제가 다른 나라의 교민, 다른 나라의 사람들이 필리핀에 거주하는 다른 타국 사람들의 통계는 잘 모르겠습니다만 여기만 보면 꽤 하나에 10명이면 10여 명이면 엄청나게 많이 피살 당한 거거든요. 실종도 아까 말씀하셨듯이 실종은 더 하고요. 그거는 뭐 사건의 데이터화 되지 않는 수치들이니까 실종 같은 경우는 한인들이 유독 이렇게 좀 외국에서 변고를 많이 겪는 이유가 뭐라고 좀 생각하시는지? 뭐 아까 말씀드렸던 것처럼 뭐 한국 정부에서 뭐 강력하게 대처한다든지 실제 이 나라에서 여학생 중국인 여학생이 이제 강간 뭐 살해되는 일이 있었어요. 그런데 그때 그 중국 커뮤니티는 그 아이의 관을 떠밀고 데모했어요. 근데 우리 한국인이 이곳에서 이제 데모할 수 없죠. 그러나 중국인들은 강력하게 재발 방지를 요청했고, 그리고 그것을 약속받았고, 그리고 과거에 중국인 뭐 살해라든지 이런 그 키드납이라든지 이런 일들이 많이 줄었어요. 근데 한국인들은 정부 차원에서 강력한 그런 대처가 없잖아요. 그러니까 이것이 외교적 분쟁이 생길 수 있다라고 하는데 똑같이 제가 아까 좀 말씀드렸던 것처럼 한국에서 한 해에 필리핀 사람이 10명씩 죽고 납치되고 그래서 이것이 한 7년 흘렸더니 누적돼서 70명이 죽고 70명이 실족됐다. 그럼 필리핀 정부가 과연 가만히 있겠느냐라는 거. 그러니까 우리 한국 정부도 너무 많은 사람들이 이렇게 죽었으면 이것을 외교적인 노력을 해야죠. 이것을 자꾸 외교적 결례, 무슨 내정 간섭이라고 이야기를 하는데 이게 어떻게 내정 간섭이 되고 어떻게 외교적 결례가 되냐는 거죠. 살해범에 대해서 정당한 그런 죄값을 치르게 해달라고 얘기하는 게 내정 간섭이 된다라고 생각하는 것 자체가 좀 잘못된 마인드가 아닌가 생각이 들어요. 했던 질문에 조금 반복이긴 합니다만 서머리 하는 걸로 좀 생각해 주시면 돼요. 그러면 이제 결국에는 이제 문제의식을 가지고 계시니 이렇게라도 좀 바뀌어야 된다. 이렇게 좀 변화가 필요하다라고 생각하시는 부분들이 있으면 좀 설명을 부탁드립니다. 지금 뭐 이제 교민 단체가 이런 한인 관련된 사건에 그것을 이제 계속 관심을 갖고 해결할 수 있는 유급 직원을 둬야죠. 왜냐면 한 해 대사관에 뭐 엄청난 예산이 오는데 그 대사관에 오는 예산의 일부를 그 한인 관련 사건 이들이 제대로 된 그 처벌을 받고 있는지, 지금 이들이 교도소에 수감되어 있는지, 이들이 지금 그 죄에 대한 정당한 대가를 지불받았는지, 그리고 소위 재판이 계속 진행될 수 있도록 이제 기소를 유지할 수 있도록 그다음에 이것을 계속 감시하는 사람이 있어야죠. 그런데 뭐 대사관은 말은 감시하고 있다, 리스트를 가지고 있다, 통계를 가지고 있다. 그러나 실제 갖고 있지 않을 겁니다. 그걸 본 적이 없으니까. 그러면은 지난 사건들의 무작위로 한 사람이 이름을 대고 그 사람 범인 어디 있느냐라고 질문을 던졌을 때 그러면은 그 사람이 어디 있다라는 것은 최소한 답을 해줘야 되잖아요. 근데 그걸 못 하고 있지 않습니까? 예컨대. 아까 제 영사한테 그 얘기를 물어봤는데요. 뭐 예를 들어서 10건의 사건이 있다 그러면 실제로 그러면 검거가 얼마나 됩니까? 라고 했더니 검거는 사실 한두 명 될까 말까죠? 라고 얘기를 하는 거예요. 그 말은 그리고 범인을 잡는 주체는 우리가 아니라요. 필리핀 현지 경찰입니다. 라고 얘기를 하더라고요. 그 말은 즉 이 나라 경찰력 혹은 이 나라 공권력이 유능하지 않기 때문에 잡는 사람이 우리가 아니니까 우리 보고 어떡하란 말이냐라고 저는 들렸었어요. 그렇게 해석하는 게 다 자연스러운 거 아닙니까? 그 말은 맞는 말이거든요. 그러니까 기소권하고 공소권이 이 나라 경찰에 있는 게 맞아요. 그러니까 그 살인 사건에 있는 지금 이 제익주씨 사건도 기소권하고 공소권이 경찰에게 있거든요. 그러니까 이 사람네들을 계속해서 이렇게 뭐 구치소에 잡아놓을 수 있는 것도 경찰이고 풀어줄 수 있는 것도 경찰이에요. 최경진 씨가 할 수 있는 게
솔직히 아니거든요. 문제는 뭐냐면 최경진 씨가 이제 계속 이렇게 뭐라 그럴까 계속 이렇게 항의를 이제 하고 있는 거잖아요. 이제 이 말이 좀 엉켰네. 네, 다시 얘기를 해야 되는데 말이 좀 엉켜 죄송합니다. 괜찮습니다. 예, 근데 이게 그 무책임한 이야기입니다. 한마디로 이야기하면. 예. 물론 이제 기소권과 공소권은 이 나라 경찰에게 있는 게 사실이죠. 그러나 뭐 그들이 잡아줘야, 그들이 기소해야, 그들이 공소를 유지해야라고 얘기한다는 것은 너무 무책임한 얘기고, 그들이 기소할 수 있도록, 그리고 그들이 공소를 유지할 수 있도록 계속해서 압력을 행사해야죠. 계속해서 외교적 노력을 통해서 항의하고 이 사건은 어떻게 됐느냐라고 계속해서 푸시를 해야죠. 지휘축시 사건은 하겠죠. 그 외의 사건들은. 그러니까 지휘축시 사건은 너무 이슈화됐고 많은 그런 언론의 매스컴을 타고 그랬지 않습니까? 그러니까 이것에 대한 부담감을 갖고 있기 때문에 그 부담감 갖고 있는 사건도 아직도 해결 못해서 2년을 끌고 있는데 다른 사건들은 오죽하겠냐. 그죠? 예. 한인 필리핀에 거주하시는 교민들과 관련된 이런 크고 작은 사고가 터질 때마다 교민들 사이에서는 어떤 분위기가 형성되는 겁니까? 뭐 교민들 사이에서 지푸라기 잡는 심정으로 이제 뭐 대사관을 의지하죠. 그러나 돌아오는 것은 아무것도 도와줄 수 없다라는 그런 답을 듣게 되는 거죠. 예. 외교적 결례를 할 수 없고 내정 간섭할 수 없다라는 이야기를 듣게 되는 것뿐입니다. 그러니까 결국은 모든 분들이 자기 스스로 해결하고 나오거나 아니면 억울하게 옥살이를 하고 나와야지. 뭐 13년 재판을 받아서 13년 만에 억울함을 푸른 분도 계세요. 그러나 그 13년이라는 세월에 대한 보상은 이 나라 정부로부터 아무것도 못 받았죠. 그 얘기 좀 여쭤보고 싶습니다. 그 형사소송 뭐 이 나라는 원래 길게 한다고 하더라고요. 네. 재판 과정이 너무 지지부진하면 그 피해자들은 그 재판을 견딜 수 있을까요? 못 견디죠. 그래서 마지막에 이제 마지막 재판에 이제 증인이 살해되는 경우가 너무 많죠. 그러면 이제 증인이 이제 3번 불출석하게 되어지면 디스미스가 기각이 되는 거죠. 그러니까 이 나라 그런 일들이 너무 많이 있죠. 그러니까 지금 최경진 씨 같은 경우에도 되게 위험한 상황이에요. 예. 뭐 경찰 간부였던 뭐 사람들이 최경진 씨를 계속 저렇게 버려두지는 않겠죠. 그렇죠. 지금 뭐 체포된 인원은 있습니다만 모의를 했던 잔당들은 여전히 사회에 있죠. 겁니다. 그러니까는 그 사람네들은 뭐 다 풀려났고 지금 뭐 주범이라고 얘기하는데 그 사람은 지금 FBI 수사국에서 지금 특혜를 누리고 있고 또 한 사람은 필리핀 경찰청에서 보호를 하고 있다 그러는데 정말 보호를 하고 있는 건지 구치소에 있는 건지 아니면 자유의 몸으로 자유를 누리고 있는지 그것은 확인이 안 되니까. 그러니까 형사소송을 진행하려면 이 필리핀 사법 시스템에서는 고소인 자격이 돼야 되잖아요. 지금 지익주씨 사건은 좀 달라요. 왜 다르냐면 살해에 관련된 그 기소와 공소가 기소권과 공소권이 다 경찰에게 있어요. 예. 그러니까 지익주씨 부인에게 있는 것이 아니에요. 그러니까 우리가 알기에는 이제 일반적인 기소 유지를 이제 그 지익주씨 그 부인이 하고 있다라고 생각을 하는데 저도 처음에 그렇게 생각을 했어요. 그때 나중에 자세히 확인해 보니까 이제 기소권과 공소권이 경찰에게 있는 거죠. 그렇게 표현해 주신 부분도 있던데 이 나라에서는 한국인 상대로 범죄를 저질러도 그 범인들이 실제로 처벌까지 받는 경우는 드물다. 드물죠. 실제로 그런가요? 기소가 됐는데 처벌받는 경우가 드문가요? 그러니까는 이제 그 피해를 입은 당사자가 가족이 있으면 이제 계속해서 이제 관심을 갖고 재판을 걸고 그렇게 하는데 이분들이 생명의 위협을 느끼니까 이 사건을 놔두고 한국에 가죠. 아 그러면 이제 디스미스가 되는 예, 그렇게 돼버리는 경우가 많죠. 그리고 그 사람들은 이제 보석으로 풀려나는 경우가 많고.
그러니까 이런 사건이 계속해서 이제 악순환이 되는 거죠. 메비우스 띠처럼 계속해서 이 사건 하나를 그냥 또 밀어내면 얼마 있다가 또 똑같은 사건과 대면하게 되는 거. 예. 그러니까 이런 공론이 몇 년 전에도 있었고 그 전에도 있었고 계속해서 있는 거예요. 바뀌는 거요? 예, 바뀌는 건 없고요. 그러니까 정말 바뀌어야 될 것은 대사관이 바뀌고 뭐 교민단체가 바뀌어야죠. 그냥 뭐 나하고 상관없는 일이라고 내 일이 아니라고 그리고 그렇게 떠들어봐야 너만 손해 본다라고 얘기를 하면 뭐가 바뀌겠습니까? 그러니까 뭐 저도 이제 인터뷰를 하지 말라고 왜 그러냐 그랬더니 그러면 교민사회 더 어려워진다라고 얘기하는데 똑같습니다. 이것을 그냥 밀어내면 누군가 이것을 떠들고 계속해서 이야기를 하지 않으면 우리는 몇 년 있다 이 똑같은 사건하고 또 만나게 되는 거예요. 예. 지금 교민사회 어른들이 계속해서 그것을 그렇게 해온 거예요. 그러니까 후배들 여기 온 이제 후배들이 계속해서 몇 년 있다 똑같은 사건과 또 대면하고 그러는 거예요. 이제 뭐 자기 가족의 일이라 그러면 공부는 하겠죠. 그러나 이제 남의 일이라 그러면 나랑 직접 상관이 없는 일이고 그리고 뭐 그렇게 관심을 가져야 불이익을 당하지 않겠느냐라고 생각을 하는 거죠. 그러면 이제 뭐 그런 것 때문에 이제 뭐 조용히 하겠죠. 예. 저야 어떻게 본의 아니게 저분 때문에. 예. 예. 오늘 뭐 아까 올리신 글은 제가 못 봤는데 무슨 예. 내용이에요? 지금 아까 그겁니다. 우리 필리핀에서 호구된 한국인 제가 그렇게 썼어요. 왜냐하면 한국인 피살률이 그 13.7명이고 현지인이 8.8명이거든요. 높아요. 예. 똑같은 일이 이제 한국에 일어나면 필리핀 정부가 가만히 있겠냐는. 필리핀 정부가 오히려 외교를 더 잘하거든요. 예. 그러니까 이번에도 한국에 가서 두테르테 대통령이 지금 뭐 돈으로 환산하면 좀 뭐 거의 20조 가까운 그 지원을 약속받고 왔잖아요. 예. 예. 그런데 상대적으로 우리는 필리핀으로부터 아무것도 받은 게 없잖아요. 뭐 나중에 그것이 뭐 돈으로 바뀌는지 그건 잘 모르겠지만, 그러니까 이제 이것을 지속적으로 그러니까 교민은 한인회에다 촉구하고 한인회는 교민의 대표가 돼서 대사관에 촉구하고, 그러니까 대사관도 역할이 나눠져 있더라고요. 그래서 대사하고 그다음에 이제 공사는 외교적인 일을 한다고 하니까 그럼 외교적으로 이것을 이제 말해야죠. 그다음에 이제 총영사하고 이제 경찰영사는 관계부처에 이것을 해결해 달라고 계속해서 요청을 해야죠. 예. 왜냐하면 이것은 한국 사람들의 이제 관심이잖아요. 그러면 필리핀에 어떻게 투자를 하며 필리핀에 어떻게 와서 사업을 하겠습니까? 그러니까 필리핀 경제에도 안 좋은 영향을 미칠 텐데 뭐 그런 이야기를 해달라는 것을 내정간섭인이 그 외교적 결례이라고 얘기를 한다면 그것은 아니라고 보죠. 경찰 영사가 붙어서 필리핀 법무부 당국자, 그러니까 공판 유지라는 네. 검사와 이렇게 회의를 한 뒤에 피해자 다음 공판 기일도 잡고 법률적 조언도 하고 여하간 피해자들을 위해서 최선을 다하고 있습니다. 그리고 뭐 총영사나 뭐 이런 분들이 외교부나 필리핀 현재 당국자들을 만나서 신속한 재판과 수사를 요구하고 있습니다. 저희로서는 뭐 최선을 다하고 있는 상황입니다. 라고 얘기를 했고, 제가 그렇지 않다라는 분위기도 교민사회에 있는 것 같습니다. 라고 하니 저한테 그러더라고요. 교민들을 좀 더 만나보시고 오시죠. 그렇게 생각하시는 분들이 많지 않습니다. 라는 게 대사관의 해명이었습니다. 그렇게 생각하는 분이 대다수일 겁니다. 그분들이 거기 대사관 가보셨으면 아시겠지만 거기 교민 주차할 수 있는 차를 댈 수 있는 곳이 없어요. 아주 협소. 예. 차를 댈 수 있는 곳이 없습니다. 그리고 그 안에는 직원 외에는 차를 못 대고요. 그래서 그 길 건너에다가 이제 차를 대는데 차 대는 게 되게 어려워요. 그러니까 그분들은 이렇게 따로 섬을 만들고 살아가고 있고, 교민들도 이제 만나고 싶은 사람들만 만나시겠죠. 교민 뭐 행사에 잔치에 상석에 앉고 싶은 사람 옆에 그 앉는 사람들이
계속 뭐 대사관 어청가를 불러주시겠죠. 근데 그 대사관 어청가를 부르는 사람들이 뭐 한 10사람, 20사람도 안 될걸요. 나머지 사람들은 대부분 대사관이 도대체 왜 있는지 모르겠다라고 생각하는 사람들이 더 많아요. 그리고 실제 대사관이 교민한테 무슨 도움을 주죠? 대사관이 그냥 필리핀 사람 외국 나가는 그런 비자 업무하는 그런 서류를 발급하는 곳 정도로밖에. 왜냐면 제가 필리핀에 왔지만 뭐 처음에야 대사관 가서 필요한 서류를 띄우기 위해서 갔지만 그건 한국에서 떼올 수 있는 거고 그건 뭐 얼마든지 변호사 공증은 한국에서 받을 수 있는 거거든요. 그러니까 대사관에 굳이 갈 일이 없어요. 저희 같은 경우에는 뭐 갈 일이 없습니다. 그러나 대사관은 정말 한국인을 위해서 있는 것인지 필리핀 사람을 위해서 있는 것인지는 솔직히 의문이거든요. 대사관 예산 좀 공개하려고 그러시죠? 한 70억 되는 것 같은데 그 돈 다 어디다 쓰시는지. 제가 그거랑 맞물어봤네요. 생각도 못했습니다. 대사관 예산이 제가 아무리 뒤져도 나오질 않더라고요. 그래서 오래전 예산을 찾아봤는데 한 70억 되더라고요. 그러면 그 많은 돈을 어디다 쓸까요? 많이들 오시니까 의전 같은 거에 많이 사용하지 같은 거에 많이 사용하지